이번에는 이제 의료 기술이라는 거에 대해서 한번 전화가 왔네요. 네, 예, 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 좀 좋아질 거예요. 예, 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 예. 그리고 환자가 점점 좋아진다는 얘기네요. 혈압 얘기했던 대로, 예상했던 대로. 좀 기다려줘야 되는데, 좀 빨리빨리 문화가 있어가지고, 약을 먹으면 바로 좋아지는 이제, 마찬가지로 그 의사에 대한 기대도 마찬가지죠. 그 의대를 졸업해가지고 제가 쌍꺼풀하고 뭐 포경술하는 거 한 번도 배운 적이 없죠. 물론 이제 그런 건 교과서에도 잘 안 나오죠. 그걸 배운 것이 제가 이제 개업을 해가지고 뭐 정확히 얘기해가지고 뭐 의료 기술자한테 배웠다. 뭐 간호사라든가 뭐 보조위원들 뭐 오다리라고 하는데 그 사람한테 배웠다고 하는 게 정상일 겁니다. 그렇지만 이제 그것이 숙달되는 데는 그 많은 그 연습을 하고 조금 작은 실수 혹은 큰 실수 이런 것이 반복돼가지고 결국 케이스가 많을수록 이렇게 해야 되는데 의료사고는 이제 되게 숙달되기 전에 나타나게 되겠죠. 그 이병헌 씨도 마찬가지로 얼마 전에 이제 그 천식 환자가 있어가지고 뭐 치료 방법이 그 매뉴얼대로 치료를 들어갔어요. 근데 8시간 지나가지고 이제 환자가 갑자기 하트레이트가 많아지고 막 땀 흘리고 막 바이탈이 막 흔들리고 그런데 이제 그런 환자가 하나 있었고 또 sepsis 환자라 해서 폐혈증인데 그 바이탈 사인이 4개가 다 흔들려가지고 뭐 혈압이든지 맥박이든지 산소 포화든지 온도도 막 올리면서 이렇게 해가지고 근데 공교롭게도 이 두 분은 나를 아픈 큰 병원에 보내주세요. 나는 이 병원에서 죽지 않겠습니다 하는 그러니까 사인 안 한 거죠. 결국 이제 경영진은 싫어할지 모르지만은 야간 당직하는 입장으로서 새벽 1시, 2시에 계속 그 환자 때문에 서너 번 불려가다 보면 결국 그 인원은 저 환자밖에 없고 200명 환자 중에 의사 하나밖에 없죠. 간호사들도 지쳐버리고 한 병동에 한 명씩 야간 당직자도 있는데 우리가 이제 큰 병원에 보냈을 그리고 다음날 뭐 경영진이 뭐라 하는 거에 대해서는 이제 각오를 하고 있었죠. 그렇게 이 병원에 죽지 않겠다는 사람에 대해서는 긴장을 하게 됩니다. 근데 이제 나는 뭐 이 병원에서 시키는 대로 하고 이 병원에 죽어나가겠다 하는 사람에 대해서는 우선 그 진료팀들이 상당히 편해요. 그래서 이제 마지막으로 지난 주말에도 이제 그 하트레이트가 우리 보통 80번인데 200번까지 뛰는 200번이라면 벌써 3배 정도 되는 그렇게 뛰는 사람 뭐 가보니까 뭐 이제 보호자들도 연락해가지고 벌써 와 있더라고요. 돌아가실 때를 기다리는 거죠. 원래 코로나 때문에 이번 환자를 그렇게 방문할 수가 없는데 돌아가시기 직전에는 이제 우리가 환자 보호자들도 들어와서 이렇게 돌아가시는 모습을 이렇게 하도록 마지막 시간을 갖도록 하는데 그렇지만 이 병원에서 죽겠다고 하니까 마음 편하게 제가 할 수 있는 조치를 해봤죠. 그래서 하트레이트를 우선 떨어뜨려야 되겠다 보니까 혈압이 좀 정상보다 약간 높아요. 그러면 좋다 그러면 원래 이제 아데노신 같은 약을 먹기던가 주사를 해야 되는데 그것도 이제 10분 간격으로 이렇게 엄청 올려야 되는데 이 병원은 아예 그런 것이 없었던 것 같아요. 그런 약 자체가 없으니까 할 수 없이 그 다음 단계로다가 이제 가십천열 브로커라고 해가지고 베라파밀 티아전에서 베라파밀에 그 어떤 아리오가 있더라고 그래서 그걸 이제 갈아가지고 이제 가루약이니까 이제 그 입으로다가 넣을 수 없으니까 코로다 이렇게 넣었죠. 그 2번을 했죠. 그렇지만 산소 포화도가 보통 사람이 뭐 95 이상이 돼야 되는데 90 이하로 떨어지면 위험한데 이 사람은 80 이하가 아니라 60 이하로 떨어져 버린 거죠. 그래서 뭐 이제 뭐 기적 말고는 살아날 수 없다고까지 말씀드렸는데 들어간 약이 효과를 봤는지 그래서 이제 우선 부정맥은 없어버려가지고 심장을 편하게 한 거겠죠. 그래서 서서히 이제 회복돼가지고 일주일이 지난 지금까지 살아있고
그래서 이제 하트레이트가 높을 때 우리가 이제 흥분하지 말고 그 아데노신이라든가 혹은 또 카주피놀과 같은 그 AV 노드를 리엔트리하는 걸 갖다 막아주는 약을 쓴다든가 혹은 패스웨이 그러니까 액토픽 임펄스가 오는 패스웨이를 막을 수 있는 뭐 클래스 1이라든가 클래스 3 약 이런 약들을 써가지고 이렇게 대처하면 되겠다는 그 경험을 그렇게 이제 하게 된 거죠.